শেষ। যাও না, অখন তো আমরা উঠেই দে। এই! চল, অখনই একটা থাপড়া মারো। আমি কান্দা তুলে 10 করি মারলাম মানে থাপড়া, অখন তামশা তাই তো। अभी मजा आएगा ना भिड़ू। পূর্ব ইয়াদে খাওয়া, নানি? আমার সাব অকল, আল্লাহওয়ালা মাত, নবীওয়ালা, আমার ভাই খেয়াল আছে নি? কত হাজার হাজার মানুষর লগে আমার হাগা করের নি কথা কইতাম। আল্লায় আমারে ই ব্যবস্থা দিছে, ওয়াজো না গেলেও অইবো। বাচ্চা কাচ্চা সারাই নিষেধ করে, রাইতে দিন না, বেমারি মানুষ, লগে একটু খাদিমও রাখতাম পারি না। সরাসরি ওয়াজো হুনলাম কিতা, আর নেটো হুনি কিতা। বেশি ইগু এক মাপে দেই না কেনে। খনে বাড়ে, খনে কমে। আবার ইটা লাগি এই সেই মানি না, ইনকিলাব জিন্দাবাদ, জান কুকুররে নিলাম দিলে। হিতা দিলেই তা গায়র মুসলিম, তে তো মরার বাদে উপায়, প্যাসেঞ্জার খেত আর জ্বালানি। जैसे नेमत, ईमान जैसे दौलत, অখন তো আমরা উঠেই দে। এই! দ্বিতীয়বার এসে মাতিবে। কত গুরুত্বপূর্ণ ওয়াজ করিয়া, আর অনো তামশা কররা, একবার মানষে ইশারাও দিরা না। শোনা বাবা, ও তোমরা ওয়াজ উঠে নাই, মানষে নষ্ট করিয়া।